各位聽眾朋友，歡迎轉來到議案之聲少年人的懸疑廣播電台。頂一集呢，阿珍煞佇咧，伊講伊去予人綁票一个所在。今仔來煞落來呢，就欲來問講你是去哪會去予人綁票的？可能是因為我細漢陣真古錐吧。哦，誠敢講。無啦，因為彼時陣，我足黏阮爸的，啊，有一工，阮爸就講伊欲去開會，伊早就彼款彼款企業可能叫獅仔會嗎？哦，獅子會。獅子會，嘿，差不多就是彼款的會，無就是啥物中小企業的會。我中小企業。嘿，中小企業的，我無啥確定講是佗一款的會。哦，扶輪社啦，獅子會啦，就親像彼款，光明會啦，共濟會啦。伊就講伊欲出門去參加，我就開始盧講爸，我嘛欲去，我嘛欲去。是差不多幼稚園大班的時陣，爸爸就講啊，伊敢若伊欲去爾，我佇咧厝的，佮阿嬤𨑨迌啊，因為阮是蹛佇咧巷仔內，啊阿嬤攏會帶我佇咧巷仔內底騎跤踏車按呢。啊，彼工咧，我就佇遐哭講，爸爸攏無欲帶我出去，啊阿嬤就講無你就佇遮騎跤踏車啦，耍一下就好啊。講好好好，我就騎咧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 騎，阿嬤就講伊欲先轉去厝的去便所一下，啊叫我家己𨑨迌，我講好。啊，就佇咧巷仔口的時陣呢，就有一個檳榔擔，賣檳榔的查某囡仔。有一個，差不多是阿伯的年歲啦，騎烏多擺，伊就講：妹妹，你哪會一个人佇遮？啊，我就講我欲揣爸爸，伊就講你欲揣爸爸哦，我帶你去。我聽當然好啊，對無？欲帶我去揣爸爸，當然好啊，我就上車。伊就騎烏多擺，共我載載載載載。我印象中有過一个大橋，嘿，過橋了後才講我欲便所，伊就共我帶去橋跤去放尿，啊放尿了，伊就繼續騎，而且彼个風景就愈來愈暗，愈來愈親像莊跤按呢。欸，恁兜毋是嘛咧蹛？哦，恁是市區哦，市區。嘿，啊，就愈來愈莊跤，啊邊仔厝差不多敢若一樓一樓二樓按呢爾，無講彼款較懸的。嘿，啊，伊就共我嘛是仝款，共我帶去一个足暗的彼款巷仔內底，伊就講我欲去買紅茶，欲去買一桶紅茶，你佇遮，你爸爸就佇咧這附近，你家己去揣。我講好，啊，我就落車，哪會遮戇啊？我講好，我就落車，我就開始一間一間哦，遐就因為巷仔內幾若間厝嘛，我就一間一間，就佇遐爸爸爸爸，你佇佗？爸爸爸爸按呢叫，啊，去後壁發現講，敢若毋對，開始哭，一邊哭開始爸爸爸爸佇佗？爸爸按呢，後來有一个阿叔，伊就是騎彼款野狼椅的有，彼款伊開始噗噗噗噗噗噗過來，講妹妹哪會佇遮？我講我欲揣爸爸，伊就講好，我帶你去警察局。去警察局了後呢，警察就問我講：你敢會記你厝的電話？我講我會記住。哦，我時陣雖然敢若大班爾，毋過我會記。我講我電話是幾號幾號幾號按呢。結果敲過去發現敲袂通，因為阮厝的人發現講我無去了後，就開始吼，共親戚朋友講鬥揣𪜶啊，按怎按怎按怎，四界拜託共伊鬥揣，所以逐个人攏敲轉去阮兜問狀況按怎，電話都予彼個線佔掉，嘿嘿嘿。啊，後來呢是，哦，講這就足奇妙，就有一个可能佮警察是朋友的人吧，伊就定定去警察局泡茶開講按呢，伊就行入來就講，啊，你毋是彼个啥啥啥的查某囝？啊，警察就問我講，恁爸爸敢是叫彼个名？我講嘿啊。啊，後來伊就用伊的手機仔敲予阮爸的手機仔，當時厝內電話啊，就發現講敲會通，就講啊，恁查某囝佇咧佗一个派出所遮啦，啊無我共你載轉去。嘿，啊我就按呢結束這足奇妙的綁票。其實佮這敢有綁票？這因為這个若是講頭一个阿叔是真正欲共你拐，啊伊哪會閣共你放放落車，啊叫對，你家我就感去覺足揣奇怪。其其實伊伊敢是綁票哈？我是我是有一個疑問呢。因為有一擺較大漢了後，可能是閣小一二年，有一擺閣佇阮兜巷仔口，阮我我袂記是阮媽是阮爸共我載的時陣，就就敢若是彼个人哦，伊佇咧巷仔口叫講，欸，我欲揣你啦！啊，後來阮爸就先共我載轉去厝內囥的。啊，後來我都毋知影，所以我想講，敢會是哦，可能是債主，敢是欲來討數，毋是冤親債主哦。阮兜彼時嘛無欠啥物數啊。無，哪會揣恁爸？伊就熟似恁爸，伊應該是熟似恁爸。嘿，我感覺有可能，啊，毋過就是這個代誌，我我啊，後壁你共伊共你載去，本底可能想欲共你綁票，啊，徛徛徛想想無準拄煞，我感覺有可能。對，毋才會按呢。啊，其實這會當寫做笑詼呢，你哪會無愛寫？你講就是你看，你看，你你予你予兩个阿叔載載過兩擺對無？三个。三个阿叔，嘿啊！你看，這就有符合咱笑話講彼个正反合的邏輯有無？嘿啊，連續三个，啊，第三个毋知閣出車禍按怎拄按怎，這會當寫笑話啊！閣有你哦，就是載載載載到底想對我來講，講，這個代誌載到一半想講啊，這可能200箍人嘛無欲佇。無，伊就我毋是講一桶紅茶啊。嘿啊，一桶紅茶嘛嘿，伊無就講無夠伊伊欲去買一桶紅茶，就共我放落來。對啊。嘿，啊，毋過因為這個代誌對我細漢時影響蓋大，因為我細漢時我完全毋敢坐，就是背後有靠靠門按呢。靠門。就是我毋敢坐咧門邊就對。嘿，我一定愛目睭看著門。目睭愛看著門。嘿，看無門你就會驚。我就會驚，我就會感覺講後壁一定發生啥物代誌。啊，你你欲按怎坐飛輪機咧？飛輪機看會著門啊。無啊，有的位就無門啊，看無門啊。無，因為門是佇咧飛飛輪機上頭前啊。啊，你知影講門佇彼个方向？啊，你坐車嘛，敢若知影門佇咧彼个方向啊？對，上其實你知影門佇佗一个方向，就是你會當看著遐有人會當入來出去，按呢都會使。嘿。啊，坐車就袂使袂使無門。佗一台車無門。嘿啊，哪會對啊？那那那那有啥好驚的？無，我坐我坐車袂驚，我是講佇咧一个可能房間啊，還是欲開會所在啊，我嘿，我都愛看著門佇咧啥物所在，因為我感覺彼個門隨時攏有人會入來，然後做歹代誌。哦，按呢來帶你去耍彼个密室逃脫。但我感覺我愈大漢這件代誌都較較較無影響著我啊。哦，我是感覺應該應該趕趕緊共寫做笑詼，因為這个經驗誠少人有，就是綁票了後閣活落來，啊綁票了後閣無無欲討錢按呢。嘿啊，對啊。奇怪，我我應該該有該有價值才對啊。啊！你最近咧講笑詼，你攏咧無閒啥貨？你敢是有專場欲表演對無？對，我有家己的專場。啊，毋過咱節目若播出的時陣，專場你的專場應該已經演了，演煞。嘿，啊，毋過你後蓋閣會有著對。嘿，對，我有一一場加演的場是佇咧11月底。11月底有可能咱的節目拄拄拄囥咧網路頂頭哦。嗯嗯嗯，袂要緊，但是佇咧12月時陣，有一有一場叫做正港母女。哦，正港母女，正港五女啦。五女啦，無毋對，五女。正港五女。嘿，對，就是有五个吼，無仝無仝款的人，無仝款的演員，演員，無仝款氣質的演員。對對對，無仝款氣質的演員，我會講，無仝款的笑詼。啊，毋過是全台語的。無毋對，是全台語哦，而且本來有笑詼爾，可能一寡精彩小彩蛋。哦，啊是按怎？我會知影遮詳細呢？因為呢，我嘛是其中一位演員啊。無毋對啦。咱兩个，閣有另外三位演員呢，欲做伙來做這个正港五女啊，五女啦吼。啊啊，毋過華語就是正港五女啦吼，五個女人的故事按呢啦。啊，因為咱就是咱就是，其實咱本地就有用咧用台語吼，台語透南華語咧講這个 open mic 啦吼，單口喜劇這个啊，尾仔就是因為講講講講了後，結果有一寡咱這个拼盤秀也好啦，吼，也是好啊，那逐家開始較捷咧講台語，啊，用台語去講這个喜劇，啊，公視台語台拄好佇報這个台語 talk show 嘛，哦，啊，咱尾仔就蠻咱嘛咱嘛有去比賽嘛，對無？啊，咱就都咱咧比賽場就相拄相拄著，啊，相拄著就繼續吼，逐家繼續用台語咧講喜劇。無毋對，而且阮這擺這喙演員呢，毋若是干焦佇台北演員，嘛有高雄佮台中的演員。嘿，親像偉德，無毋對。偉德佇網路頂頭有一個，就足濟人攏知影，攏看過彼，就是講彼个芳芳芳芳芳芳。欸，我毋知這個。你毋知這哦？伊講看著查看著查某囡仔啊，芳哦，啊，若是閣較媠的就芳芳，啊，若看著囥豬就是芳芳芳。哎喲，遮爾仔芳哦！啊，若生氣的時陣呢？生氣的時陣就是氣，啊氣氣，啊拄著警察來開單，幹你雞掰！無彼个氣氣氣，嘿，啊，這這網路足濟人咧看呢，因為逐家閣才為這个喜劇才知影講哦，原來台語有去，咱咱這个號做A A A，抑是 A A B，抑是 A B B 的句型按呢，芳講講。嘿，講講芳，嘿，就足足濟紅記記啦，吼，烏嚕嚕啦，按呢，白蒼蒼啦，按呢，其實這就是台語趣味媠氣的所在啦。啊，若囥佇咧，虛咧咧，嘿，囥佇咧喜劇內底，彼个觀眾可能聽無夠八成九成，啊，毋過伊聽彼个聲，伊就感覺古錐啊古錐，其實伊嘛會笑會出來呢。對無？我感覺這就是台語上媠的所在，因為伊咧講的時陣有一个欲按怎講旋律嘿啦，伊因為七聲八調嘛，對，伊就伊的聲音懸懸低低啦，無毋對，無毋對，比華語閣較精彩，敢若唱歌咧，嘿，真正，嘿啊，咱講話就敢若咧唱歌。啊，除了這个喜劇以外，其實你嘛是都咧讀表演嘛，對無？嘿，對。啊，你的表演差不多是為佗一个方向？是是演戲，抑是跳舞，抑是唱歌，抑是？哦，其實我自細漢我就足足佮意表演的。哦，各種就對。嘿，對，就是彼款過年的時陣，就會講來來來，妹妹來跳舞啊，來唱歌啊，來表演一下彼款。我講好，因為按紅包會較濟。啊，愈大漢了後，我就想講，我想欲學表演。然後大學時我就讀表演啊，然後然後然後應該按怎講咧？表演這件代誌予我足快樂的，因為佇咧表演過程當中，你會當搬戲，搬做足濟無仝款的人，你去體會無仝款的人生。哦，所以講你愛搬戲就對。對對對，因為我感覺愛共一个角色表演甲佮伊足近，你愛去了解伊伊發生過啥物代誌。可能嘛，你嘛有可能講，你愛共伊細漢可能發生著啥物代誌，然後然後予伊有這款個性，還是講伊會做這件代誌，是因為按怎去共伊保全起來。哦，我感覺你的個性啊，閣有這个講台語的這个腔啊，哦，這其實你應該是會使去學歌仔戲。哦。你學歌仔戲應該足趣味的。真的哦。嘿，歌仔戲內底有足濟戲出，其實就是親像彼个姊妹啊，啊欲啊啊當當攏欲嫁翁，啊老爸替替小妹揣一个可能緣投飄撇，啊閣欲去考狀元的彼款嘿讀冊翁，嘿啊予予姐姐去揣一个較好額的，啊毋過生了無講蓋好，啊性地嘛無講蓋好，彼款翁，啊是按怎會按呢揀呢？因為姐姐生啊較歹。啊，我是姐姐，敢是？啊，妹妹生啊較媠，就足濟驚驚戲嘛有啦吼，啊歌仔戲內底嘛有，啊兩个本底是按呢嫁，結果姐姐去殺著彼个妹妹彼个未來的翁婿。哎喲！嘿，啊，因為妹妹就是伊就是彼个彼个小姐嘛，小姐就較秘書，攏秘佇咧房間內底，伊就毋知影外口發生啥物代誌啊。結果欲嫁翁彼工，欲來娶親彼工，彼姐姐就逃走去彼落妹妹彼嘿邊，妹妹彼邊的花轎。本底是會按呢嫁毋著人哦，結果好佳哉，彼個查某囡仔啦，閣有啥物一寡有的無的，就弄巧弄巧成拙，伊就變做講，欸，這個嫁予原本欲嫁，原本的嘿嘿嘿嘿，足濟這款故事會當搬，其實就是講，伊就愛彼落，伊就愛人古錐。毋是講嘿，毋是講生媠生歹的問題，嘛是講大箍瘦的問題，就人就愛古錐，我後古錐才演會出來。我後來無繼續遮爾仔行表演，是因為我傷懸。因為無人會當佮你配一個男主角就對。嘿對，因為我之前有佮其他的老師討論過，就是講其實我大箍袂要緊，因為有足濟角色需要按呢大箍肥肥的角色，啊毋過我傷懸啊。我遮懸需要男主角可能閣愛較懸，但是這馬可能無遮爾仔台灣敢若無這款演員無遮爾濟啦，有啦，但是無遮爾濟，所以機會敢有就台灣敢有這遮懸的演員？你幾公分？175。175公分，你幾公斤？差不多120吧。120公斤，啊，就愛揣一個，上無愛揣一個183、五、八十五，183，183 club。欸，攏做緣投會使。183以上啦吼。係啊係啊。哦，按呢來共你配，按呢就畫面會較好看，對無？係啊係啊。所以就是講，因為我就是傷懸啦，所以有的時陣戲路會予影響著。這嘛足麻煩的呢。傷了生了傷懸嘛，毋免共伊剪倒轉嘿啊，去。這無法度，你若是講大箍會當瘦，啊收瘦會當大箍，啊毋過懸你都無法度，無法度啊！矮你會當踏跤彼款行懸搭，你都會當懸啊，所以就是嘿啊，無法度。好啦，問看覓有彼落聽眾朋友吼，恁身邊有彼落183公分以上的，啊，想欲學表演啊，做表演啊，想欲演戲的，其實就會當共阿珍配配一個。其實演戲劇、演戲戲戲劇哦，演戲劇其實是趣味趣味啦。啊，因為這就是，咱這馬做的彼個吼，號做現場喜劇、單口喜劇，啊，就是講話爾。啊，有當時一個人扮兩三个角色按呢，啊，若是會當成做一個短劇，較短暫的，哦，啊，佇舞台頂來有閣有排練啊，閣有啥物有的無的，其實，彼嘛是這馬敢若是足濟彼落劇團，𪜶攏咧搬彼種喜劇對無？劇團遐。嘿，無毋對，因為這馬的人可能壓力較大啦，所以需要看一寡會予𪜶笑的。哦，啊，你看這个懸疑案件，敢講嘛是壓力傷大？欸，係啊，因為做喜劇的人，閣袂閣去看喜劇。做我這馬時陣看喜劇是笑袂出來。對啊，啊，你的壓力欲按怎排解？你就看其他殺人放火按呢。係啊，就是看，就是頭拄仔頂一个共我介紹的，就是看彼款按怎共人刣死啊，啊肉按怎一塊一塊按呢割落來，按呢我就感覺爽啦。好啦，誠期待吼，期待你後擺會當共你這个家己的故事，去予綁票的故事，嘛會當寫做一個這个單口喜劇的劇本啦吼，寫做一個腳本。各位聽眾朋友，咱這是議案之聲少年人的懸疑廣播電台，感謝阿珍，多謝大家，咱後擺空中再會。